안녕하십니까. 건강 365 아나운서 이영호입니다. 코골이는 남녀노소 누구에게나 있을 수 있는 증상입니다. 아이들이 코를 골 때는 귀엽게 넘기는 경우도 많은데요. 어린이와 성인의 코골이는 원인이나 증상에 있어서 좀 다르게 이해해야 할까요? 코골이에 대해서는 잠자는 습관 정도로 여기지만 수면 무호흡증은 걱정하는 분들도 많습니다. 코골이가 심해지면 수면 무호흡증으로 이어지는 건지, 수면 무호흡증이 있기 때문에 코골이 증상이 나타나는 건 아닌지도 궁금한데요. 오늘은 코골이와 수면 무호흡증이 건강에 어떤 위험으로 자리하는지 알아보겠습니다. 그리고 마음의 안정을 찾지 못하는 불안장애에 대해서도 살펴보겠습니다. 건강 365 클리프 리차드의 Early in the Morning으로 시작하겠습니다. KBS 라디오 건강 365 함께하고 계십니다. 코골이와 함께 지적되는 증상이 수면 무호흡증입니다. 코를 심하게 고는 증상이 잠을 자는 동안 숨쉬기에도 영향을 주는 걸까요? 이 코골이와 수면 무호흡증, 가톨릭대 여의도 성모병원 이빈후과 조진희 교수에게 도움 말씀 듣겠습니다. 교수님 안녕하십니까? 예, 안녕하십니까? 네, 이 코를 심하게 고는 분들이 자주 듣는 말이 술을 줄여라, 살을 빼야 한다, 나이가 들어서 그렇다 이런 얘기들이거든요. 이게 모두 좀 연관이 있는 걸까요? 네, 전부 연관이 있습니다. 예. 왜냐하면 이제 이 살을 빼야 된다고 하는 것들은 우리가 비만이 오게 되면 이 숨쉬는 길에 지방이 축적이 되면서 이 호흡하는 데가 좁아지게 되거든요. 네. 그런 것도 하나의 원인이 되고요. 또 이제 나이가 들어서 그렇다라고 얘기하는 거는 우리가 나이를 먹으면서 이 숨쉬는 기도에 있는 근육들이 젊었을 때는 이 어떤 그 텐션을 유지를 해주는데 이게 나이가 들면은 그런 것들 유지해주는 능력이 좀 떨어져서 축축 늘어지게 됩니다. 네. 그래서 그런 것들도 원인이 되고요. 또 술을 줄여라 하는 얘기는 우리가 술을 마시면 알코올의 효과 때문에 일단은 코 안에 있는 점막들이 많이 붓고 또 그것 때문에 코가 막히는 것도 있고 또 일종의 그 알코올에 의한 마비가 와서 이런 근육들이 늘어지게 됩니다. 그래서 그런 것들이 모두 다 연관이 되는 것으로 되어 있습니다. 네. 이 목이 좀 짧고 두꺼운 분들, 그리고 이제 뒷목으로 좀 살이 많은 분들, 이런 분들이 좀 코를 골 것이다 이렇게 단정하는 경우가 있는데요. 실제로 그렇습니까? 예, 좀 그럴 수 있습니다. 있어요. 어허. 예, 이게 결국은 비만하고도 같이 연관이 되는데요. 예. 이 목이 짧은 부분들은 이 호흡하는 기도가 좀 짧아지는 그런 역할도 있고요. 또 턱이 많이 뒤로 들어가신 분들은 이 턱이 들어가면서 혀도 같이 뒤로 말리는 그런 영향을 보일 수도 있고 또 이런 기도에 지방이 축적이 되면서 호흡하는 데가 좁아져서 그런 코골거나 무호흡증이 나타날 수도 있기 때문에 그런 겉의 모습을 보고 또 체질량 지수를 우리가 쟀을 때 네. 그거의 상황을 갖고도 유추를 해볼 수 있습니다. 그렇군요. 또 잠자는 자세가 잘못됐다, 베개를 바꿔야 한다는 말도 있거든요. 그럴 수 있습니까? 예, 우리가 보통은 이제 바로 누워서 자는 경우들이 많은데 예. 그 바로 누워서 자게 되면 우리가 이제 어떤 베개를 쓰느냐에 따라 베개 높이에 따라서 호흡 기도가 꺾이는 경우가 생기게 됩니다. 그래서 그러면 그것도 문제가 되고요. 또 코를 많이 고시는 분들이 옆으로 누워서 자게 되면 코 고는 게 조금은 완화가 되기도 하거든요. 네. 그래서 그런 것 때문에 이제 잠자는 자세가 잘못됐다. 자세를 조금 바꿔야 된다. 또 베개를 너무 높은 걸 쓰면 안 된다. 그래서 바로 누워서 잘 때는 베개 높이가 한 8cm 이하 되는 것을 대충 권하고요. 옆으로 누워서 자시는 분들도 13cm 이상의 그런 높은 베개를 쓰게 되면 이 호흡 기도가 꺾이게 돼서 아무래도 이 코골이나 무호흡증이 더 발생할 수 있게 그렇게 되게 됩니다. 네. 그 아이들 가운데서도 심하게 코를 고는 경우가 있는데요. 그 아이들의 코골이의 원인은 뭘까요? 아이들은 대부분 이제 성인들과는 조금 달라서요. 예. 이 호흡하는 그 부위에 구조적인 문제가 있어서 오는 경우들이 많습니다. 예를 들어서 아이들은 이제 편도선이 비대하거나 또 이 코로 숨쉬는 길의 뒤쪽에 아데노이드라는
일종의 편도선의 일종이 있는데 그런 것들이 커서 숨쉬는 길을 막거나 혹은 또 코 자체에 무슨 알레르기 비염이 있다거나 아니면 코뼈가 많이 휘어 있다거나 이런 것들 때문에 코 고는 경우들이 많이 생깁니다. 네, 그러니까 아이들의 경우에는 그런 부분들을 확인해 봐야겠네요. 네. 자, 뭐 코골이, 심한 소음도 문제지만은 그 코를 곤다는 자체가 이 잠자는 동안 좀 숨을 쉬는데 문제가 있다 이렇게 볼 수 있을까요? 예, 그렇게 볼 수 있습니다. 왜냐하면 예. 이 호흡 기도가 좁아지기 때문에 이게 완전히 막히지 않고 아주 좁은 통로로 우리가 숨을 쉬게 되면 그 호흡 기류가 굉장히 빨라지게 됩니다. 네. 그러면 우리가 이 한지 같은 걸 이렇게 물고 바람을 불었을 때 한지가 떨리면서 소리가 나듯이 아주 좁은 호흡 기도로 공기가 빠르게 지나가면 주위에 있는 구조물들이 떨리게 되거든요. 예. 그래서 이 코를 고는 소리가 거기서 나게 되는 겁니다. 근데 네. 이게 거기서만 그쳐주면 좋은데 그렇지 않고 아예 숨 쉬는 길을 막아버리는 경우들이 있거든요. 그래서 그거를 수면무호흡증이라고 얘기를 하고 있습니다. 예. 그러니까 코골이가 수면 무호흡증으로 이어지기도 하고요. 또 역으로 숨 쉬는데 문제가 있기 때문에 코를 골기도 하고 그런 걸까요? 예, 같이 양면으로 다 작용을 한다고 볼 수 있습니다. 예. 그러니까 잠을 자는 동안 그 기도가 좁아지는 게 큰 문제가 될 수 있는 거군요. 예, 그렇습니다. 예. 그 나이와 상관없이 꽤 많은 분들이 이제 코를 골잖아요. 예. 어린이, 청년, 중년, 노인 누구에게나 코골이는 있을 수가 있는 거죠. 예, 그럴 수 있습니다. 네. 어린이에서도 오고 또 뭐 중년이 됐을 때 특히 여자분들은 이제 호르몬 자체가 바뀌면서 나타나는 경우들도 있고요. 젊었을 때 코를 안 골았는데 나이가 먹으면서 호흡 기도의 근육이나 이런 것들이 탄력을 유지하지 못하고 있거나 또 호르몬의 변화나 이런 것들 때문에 코 골거나 수면무호흡이나 이런 것들이 생길 수도 있습니다. 네. 그 말씀해 주신 것처럼 특히 이제 여성들의 경우에는 폐경기가 되면서 코골이가 생길 수 있다는 거잖아요. 예, 그럴 수 있습니다. 예. 네, 폐경기가 되면서 호르몬의 변화가 일어나면 여성들이 폐경기가 되면서부터 이제 이 살이 찌거나 이런 것들이 많이 생길 수 있습니다. 예. 그게 이제 호르몬의 영향하고도 같이 연관이 될 수 있는데요. 그래서 그렇게 되면서 호흡기도가 좁아지기도 하고 또 코를 골기도 하고 거기에 더 심하게는 수면무호흡증이 생기기도 하고 그렇게 될 수 있습니다. 네. 자, 폐경기 여성, 이제 호르몬의 변화 때문에 신체적인 변화가 생기고 또 살이 또 찔 수가 있기 때문에 이 코골이로 이어질 수가 있다는 거군요. 예. 이제 코골이 자체는 그 자체가 위험하기보다 이 코골이 때문에 생길 수 있는 수면 무호흡증 이런 것들이 이제 건강에 위험할 수 있다는 거죠. 예, 그렇습니다. 이 수면무호흡증이라는 건 결국은 숨을 쉬지 않는 거거든요. 그렇죠. 그래서 이 숨을 쉬지 않게 되면 뭐 어떤 분들은 길게 뭐 1분 이상 숨을 쉬지 않고 하는데 이럴 때 문제가 되는 것들은 우리 이 피의 산소 농도가 뭐 60% 70%대로 무호흡증에 떨어지게 됩니다. 예. 근데 우리 피는 우리 몸에 뭐 심장이나 뇌나 뭐 폐나 이런 데 다 돌면서 산소하고 이산화탄소를 치환을 해주는데 우리 피의 산소 농도가 95% 이상을 다 유지하고 있는데 그런 것들이 60%대로 떨어지게 되면 그렇게 돌면서 산소하고 이산화탄소를 치환해주는 역할을 할 수가 없게 됩니다. 그래서 예. 전신적인 건강의 문제를 야기시킬 수 있다고 볼 수 있습니다. 네. 그렇게 되면 심혈관이나 뇌혈관 질환으로도 이어질 수 있고요. 사망에까지 이를 수 있다는 말도 있던데요. 예, 물론 이제 기저질환을 갖고 계신 분들, 심장이나 또 뇌 그런 분들한테는 치명적일 수도 있고요. 예. 우리나라에서는 그렇게 많지는 않지만 외국 같은 경우에 아주 과도 비만인 분들이 잠자는 도중에 갑자기 호흡이 막혀서 사망하는 그런 경우들도 보고가 된 게 있습니다. 예. 그 주변에 이제 코를 심하게 골고 또 이 숨을 쉬지 않는 수면 무호흡증인 분이 가족으로 있으면 옆에 있는 사람들이 긴장하잖아요. 예. 그렇습니다. 코를 막 드르릉드릉 골다가 갑자기 멈추면서 또 한참 있다가 후 하고 숨을 내쉬고 그럼 저도 좀 긴장이 많이 되더라고요. 예. 그런 일이 밤새 계속 반복이 되는 겁니까? 아니면 일시적으로 예. 좀 그러는 건가요? 계속 반복이 된다고 보시면 될 것 같고요. 예. 대부분 이런 수면 무호흡증이나 심한 코골이 때문에 병원에 오시는 분들이
본인이 느껴서 오시는 분들은 굉장히 극소수고요. 예. 대부분 옆에서 보고 있다가 이분이 이렇게 하다가는 무슨 문제가 생길 것 같다. 큰일 날 수도 그래서, 있겠다. 그런 생각 들죠. 예. 그런 권유를 해서 오시는 분들이 대다수입니다. 예. 근데 좀 궁금한 게 그 본인이 왜 모를까 싶기도 하던데요. 근데 간혹 예. 아주 큰 코골이 소리에 본인이 놀라서 깨서 오시는 분들도 있거든요. 예, 예. 근데 이 코골이 소리가 아주 클 때는 왜 우리가 지하철이 플랫폼으로 들어올 때 나는 소리가 한 80데시벨 정도의 소리라고 얘기를 하거든요. 예, 예. 근데 그 정도의 소리로 코를 고시는 분들이 있습니다. 그럼 그 소리에 본인이 놀라서 이제 깨시는 분들도 간혹 있거든요. 예. 뭐 제 친구 중에서도 아주 심하게 고는 친구가 있는데, 예, 같이 뭐 잠을 좀 자기 힘들더군요. 예. 그런 경우도 있습니다. 예. 숨을 이렇게 잘 못 쉬는 건데, 그 본인도 모를 수가 있다는 거고요. 예. 예. 그 이제 뭐 잠깐 몇 초 정도 숨을 쉬지 않는 뭐 이런 경우는 모르겠습니다만, 그 계속해서 이게 반복되고 그런 게 이어진다면은 이게 수면 무호흡증을 좀 판단하는 기준이 있지 않을까 싶은데요. 예, 그렇습니다. 예. 예, 수면 무호흡증이라는 거는 우리가 이제 사실은 이제 잠자면서 하는 그런 수면 다운 검사라는 것을 통해서 여러 가지 우리가 뇌파부터 시작해갖고 뭐 눈의 움직임 또 이 호흡할 때 배와 가슴 변화 뭐 이런 여러 가지들을 보고 이제 판단을 하게 됩니다. 예. 그래서 이게 대충 보면 우리가 1시간에 이런 수면 무호흡증이나 또 이 저호흡이 이 두 가지를 합쳐서 우리가 지수를 내게 되는데요. 네. 이 1시간에 5번 이하면 그냥 단순 코골이라고 저희가 보통 얘기를 하고요. 5번에서 한 15번 정도 나타나게 되면 이게 약한 그런 수면 무호흡증이 있다. 또 15번에서 30번 정도면 중증, 그러니까 중간 정도의 수면 무호흡증, 30번 이상이면 심한 수면 무호흡증이 있다고 얘기를 하게 됩니다. 네, 그런 기준에 의해서 판단을 내리게 되는 거군요. 예. 예. 수면 다원 검사를 통해서. 예. 예, 예. 이건 뭐 어떻게 하는 방법인가요? 뭐 집에서 할 수 있는 건 아닌 것 같은데요. 집에서 하는 방법도 간단하게 볼 수 있는 방법들은 있지만 있어요. 어허. 예. 근데 현재로서는 그것은 우리나라 이 보험 구조에서는 인정을 해주지 않고 있고요. 예. 대부분 이런 실험실을 갖춘 그런 검사실에서 하는 것을 지금은 인정을 해주고 있고 예. 그 검사에는 그런 아까 말씀드린 뭐 뇌파나 또 눈의 움직임 또 여러 가지 그 턱 쪽에 있는 근육의 긴장도, 심장 박동, 호흡 뭐 이런 것들을 다 우리가 잠자는 동안에 나타난 것을 전체적으로 다 보고 그것에 대한 문제가 있는지, 무호흡이 있는지, 중간에 깨는지, 저호흡이 있는지, 또 산소 포화도가 어떻게 변하는지 이런 것들을 전체적으로 보고 구분을 할 수 있는 거고요. 그게 제일 좋은 수면 무호흡에 대한 검사라고 얘기를 할 수 있습니다. 네. 그러니까 병원이나 연구실에서 잠을 자면서 이제 장비를 부착하고 검사를 하게 되는 건가 봐요. 예, 그렇습니다. 예. 그럼 잠을 좀 긴 시간 자야겠는데요, 거기서요? 검사를 하려면은? 예, 그래서 보통 본인이 수면을 취하는 시간 한두 시간 전에 오셔서 예. 장착을 하고 그 다음 날 본인이 아침에 깰 때까지 자면서 검사를 하게 됩니다. 예. 그럼 이제 자면서 기록이 다 남게 되고 그걸 통해서 판단하게 되는 거군요. 예, 그렇습니다. 알겠습니다. 수면 무호흡이 있고 또 저호흡이 있다면서요. 또 구분이 된다고 하던데요. 어떤 의미입니까? 무호흡이라는 건 아예 숨을 쉬지 않는 겁니다. 예. 그러니까 뭐 30초건 50초건 아예 호흡에 운동이 없는 거고요. 저호흡은 숨을 쉬고는 있지만 정상 호흡의 50% 이하로 숨을 쉬는 걸 저호흡이라고 얘기를 하는데 우리가 이런 수면 무호흡에 대한 지수를 판단을 할 때는 무호흡과 저호흡을 합산을 해서 판단을 하게 됩니다. 네. 그러니까 숨을 덜 쉬게 되는 거군요. 예. 그 수면 무호흡증 있는 분들은 아무래도 이제 산소가 부족할 테고요. 수면의 질도 당연히 떨어질 것 같은데요. 예, 그렇습니다. 왜냐하면 우리가 이제 수면 무호흡증이 있거나 저호흡이 생기는 분들은 이 피해 산소 농도가 아주 낮으면 60%대까지도 떨어지는 분들도 있고요. 이 수면의 질이라고 하는 거는 우리가 실질적으로 무호흡이나 저호흡이 오게 되면 뇌에서 각성이라고 합니다. 그러니까 깨우는 거죠. 예. 이 사람이 숨을 안 쉰다. 또 피해 산소 농도가 떨어지니까 뇌에서는 이 사람을 살리기 위해서
사람을 잠자는 데서 깨우게 되는데 실질적으로 일어나는 건 아니고 뇌 자체가 각성이 되는 겁니다. 예. 그래서 이렇게 자꾸 깨다 보면 사실은 깊은 잠에 들어가질 못하니까 하루에 8시간, 10시간을 자도 우리가 깊은 잠에는 한 번도 들어가지 못하고 그냥 얕은 그런 수면 상태만을 유지하고 깨게 되면 낮에 졸리고 피곤하고 하는 그런 증상들이 나타나게 됩니다. 네. 그러니까 이제 잠을 나름 잘 잔 것 같은데도 낮에 졸리거나 하면 수면 무호흡증이 있는 건 아닌지 한번 확인해 볼 필요가 있겠네요. 자신이 이제 잘 모르기 때문에 그런 거잖아요. 그렇죠. 근데 나는 뭐 별로 일을 하지도 않고 네. 뭐 크게 운동을 한 것도 아닌데 그리고 한 8시간, 10시간 충분히 잤다고 생각을 하는데 나 왜 이렇게 계속 피곤하지 하는 것들이 이런 수면 무호흡하고도 연관이 될 수 있습니다. 네. 수면 무호흡증 또 잠을 덜 자게 되면 불면증이 생길 수도 있고 또 낮에 여러 사고 위험도 있을 수 있잖아요. 예, 그럴 수 있습니다. 예. 그래서 우리나라는 아니지만 외국 같은 경우는 장거리 운전을 하거나 이런 분들은 이런 검사들을 꼭 필요로 하는 경우들도 있습니다. 왜냐하면 밤에 잠을 잘 자지 못하고 무호흡증이 있고 이런 분들은 대부분 낮에 졸리고 하는데 예. 장기간 운전하거나 하시는 분들은 그런 것 때문에 사고 날 수 있는 그렇죠. 위험이 많기 때문에 이런 검사를 필수로 하기도 합니다. 예. 자, 수면 다원 검사를 통해서 진단을 내린다고 앞서 말씀해 주셨는데요. 네. 그 방법 말고 좀 집에서 이렇게 잠들기 전에 또 휴대전화 녹음 기능이나 또 촬영 기능이 있으니까 이렇게 좀 찍어보고 녹음해보고 본인의 수면 무호흡증을 확인하는 방법은 어떨까요? 괜찮을까요? 예, 그렇게 할 수도 있고요. 예. 요새는 또 이런 스마트폰이나 이런 데 많은 앱들이 나와 있습니다. 앱도 있고. 예, 근데 그게 뭐 아주 정확한 검사는 아닐지라도 그렇겠죠. 예. 본인의 상태를 대충 추정을 해볼 수 있는 정도는 될 수 있기 때문에 그렇게 한번 검사를 해보시는 것도 하나의 방법일 수 있습니다. 네, 그런 이제 앱들을 통해서 한번 확인해보고 의심이 된다면은 아까 말씀해주신 수면 다원 검사를 한번 받아보는 게 좋겠네요. 예, 그렇습니다. 예. 이 수면 다원 검사 이런 이제 정밀한 방법을 통해서 문제들이 확인되면 그럼 치료 여부는 어떻게 결정됩니까? 치료는 일단은 우리가 호흡할 수 있는 그런 코부터 시작해서 당기도라고 얘기하는 성대 위쪽까지 호흡할 수 있는 부분을 구조적으로 막고 있는 부분이 있다면 그 부분을 수술적으로 해결해 주는 것도 하나의 방법이고요. 예. 또 수술을 하지 않거나 또 수술을 정말 여러 군데를 다 한꺼번에 수술해야 되는 그런 대수술이 필요하거나 할 경우에는 그런 걸 쓰지 않고 그냥 양압기라는 걸 써서 치료도 할 수 있습니다. 예. 양압기. 뭐 이건 어떤 기계입니까? 양압기라는 거는 우리가 코를 통해서 공기를 불어 넣어줘서 잠잘 때 숨쉬는 길이 막히지 않게끔 만들어주는 겁니다. 예. 그래서 원칙적으로 보면 사실은 치료는 아니고요. 이런 무호흡이나 저호흡이 생기지 않게끔 유지를 시켜주는 방법이죠. 이거를 쓴다고 그래서 이런 무호흡증이나 이런 것들이 치료가 되는 건 아닙니다. 그렇지만 쓰게 되면서 잠자는 동안에 무호흡이나 저호흡이 없게끔 만들어주고 그럼으로써 다른 장기들의 또 문제점이 생길 수 있는 걸 예방해주는 그런 방법이 되겠습니다. 네. 그러니까 치료 기계는 아닌 거군요. 예. 그렇죠. 현재 상태를 유지를 시켜주는 거죠. 예. 그럼 양압기를 집에 가져가서 집에서 이렇게 착용하고 자는 겁니까? 구입을 해서? 예, 밤에 잠자는 동안에 혹시라도 뭐 낮에 잘 때도 잠자는 동안에는 모든 것들이 다 변하기 때문에 예. 잠자는 도중에 쓸 수 있는 거고요. 대부분이 그런 분들이 낮에 다닐 때는 그런 증상들이 거의 없거든요. 네. 그러니까 밤에 잠잘 때 사용할 수 있게 만든 게 양압기라고 얘기할 수 있습니다. 예. 이걸 착용하고 잠이 잘 올까 하는 생각이 얼핏 드는데 뭐 어떻게 쓰는 겁니까? 마스크처럼 착용하는 건가요? 예. 마스크도 이제 뭐 이 코와 입을 전체 가리거나 아니면 코에다가만 하거나 이런 여러 가지 마스크 방법이 있습니다. 그래서 어차피 잠잘 때 어떤 것을 이렇게 걸치고 잔다는 게 사실은 그렇게 쉬운 건 아니거든요. 그렇죠. 예, 그래서 이제 환자분들이 그 적응하는 시기가 처음에는 좀 필요하게 됩니다. 그래서 여러 가지 마스크도 사용을 해보시고 그래서 그런 것들에 본인이 이제 익숙하게 되면 또 하나의 기기를
선택을 해서 그걸 이제 착용하고 어허. 잠을 주무시게 이렇게 만드는 거죠. 예. 그럼 양압기는 구입해야 되는 겁니까? 아니면 뭐 대여 형식인가요? 어떻게 되나요? 지금은 이런 수면무호흡증이 있는 분들한테 정부에서 보험으로 해서 네. 평생 동안 대여를 해서 쓸 수 있게 해드리고 있습니다. 보험 적용이 되니까 이제 부담은 좀 약간 덜하겠네요. 예, 수면다운 검사도 그렇고 이 양압기도 보험이 다 적용이 돼서 저렴하게 사용하실 수 있습니다. 예. 적응하기까지는 얼마나 시간이 걸릴까요? 저희 같은 경우는 일단은 본인이 한 달 정도 착용하고 써보시고 예. 그 모든 데이터가 그 양압기에 축적이 되거든요. 그걸 갖고 오시면 본인이 쓰신 시간 또 이런 마스크가 뭐 새는지 안 새는지 또 압력이 어떤지 이런 것들을 조절해서 다시 환자분한테 그거 적절하게 만들어 드리고 다시 한 2개월 정도 한번 써보시고 괜찮으면 그 다음부터는 1년에 한 번 정도 확인하는 정도로 사용을 할 수 있습니다. 네. 이런 양압기로도 수면 무호흡증이 잘 조절되지 않으면 그럼 수술적인 방법도 고려하게 되는 건가요? 예, 수술적인 방법도 고려하게 됩니다. 그래서 예. 일단은 뭐 코 쪽에 숨 쉬는 길을 막고 있는 부분이 있다면 예를 들어서 코뼈가 많이 휘어 있거나 뭐 혹이 있거나 뭐 코살이 있거 많이 부어 있거나 그러면 일단 코로 숨 쉬는 부분도 좀 편하게 만들어주고요. 또 목 쪽에 예를 들어서 편도선이 많이 크거나 어린이들 같은 경우 아데노이드가 많이 커서 숨 쉬는 길을 막고 있다 그러면 그 부분들을 제거해서 숨 쉬는 길을 열어주거나 또 혀가 너무 커서 혀가 잠잘 때 뒤로 계속 말리면서 숨 쉬는 길을 막을 때 혀를 좀 부분 절제를 하거나 혀에 그 막히는 부분을 약간 제거해주면서 숨 쉬는 길을 열어주는 또 이 턱 자체가 뒤로 많이 빠져 있어서 예. 이게 혀를 같이 뒤로 당겨주면서 숨 쉬는 길을 막는 경우도 있거든요. 그럴 경우에는 양압 수술이라고 그래서 턱을 앞으로 빼내면서 혀도 같이 앞으로 당겨줘서 숨 쉬는 길을 열어주는 그런 수술도 할 수가 있습니다. 예. 그러니까 그 수면 무호흡증이 생기는 이제 원인을 찾아서 그 부분을 바꿔주는 거군요. 예, 그렇습니다. 예. 수술 후에 만족도는 어떻습니까? 숨 쉬는 길이 막혀서 생기시는 분들은 수술 후에도 굉장히 좋아질 수 있습니다. 그렇지만 이게 영원한 건 아니거든요. 왜냐하면 젊었을 때 예를 들어서 이런 구조적인 문제가 있어서 수술을 했는데 이게 나이가 들어가면서 그 주위에 있는 다른 부위의 그런 근육이나 이런 것들이 탄력을 잃으면서 이게 축축 처지게 되면 그런 것들이 과거보다는 더 이런 무호흡증이나 저호흡이 좀 생길 수도 있는 거거든요. 네. 나이가 들면 또 신체적인 변화가 생길 수 있는 거니까요. 예. 알겠습니다. 자, 오늘 수면 무호흡증에 대한 얘기 들어봤습니다. 감사합니다. 예, 감사합니다. 가톨릭대 여의도 성모병원 이빈후과 조진희 교수와 함께했습니다. KBS 라디오 건강 365 남궁옥분의 꿈을 먹는 젊은이 듣고 계속 이어가겠습니다. KBS 라디오 건강 365 함께하고 계십니다. 불안한 마음일 때 일이 손에 잡히지 않고 앉지도 서지도 못하는 불안정한 행동을 경험하기도 합니다. 일시적으로 갖는 불안감은 누구에게나 있을 수 있는 일이겠죠. 이 상황에 따라 크든 작든 불안을 느낄 수 있는 거죠. 하지만 불안 증상이 점점 심해지고 지속될 때에는 잘 살펴야 하지 않을까요? 불안 자체가 병은 아니지만 반복되고 심해지면 불안 장애로 진단될 수도 있는 거죠. 경희대병원 정신건강의학과 이하라 교수에게 도움 말씀 듣겠습니다. 교수님 안녕하십니까? 네, 안녕하십니까? 네, 우리가 이제 불안감을 느낄 때는 뭐 땀이 나기도 하고요, 또 손이 떨리기도 하고 숨쉬기가 어려워질 때도 있습니다. 그런 두려움과 공포를 느끼는데 불안할 때 생기는 증상이 맞는 거죠? 네, 맞습니다. 불안 시 동반되는 증상은 매우 다양합니다. 예. 네, 자율신경 중에 교감신경 흥분에 따라서 두근거림이나 떨림, 호흡곤란이나 어지럼증, 식은땀 등의 다양한 증상이 나타날 수 있습니다. 네. 자, 불안감 자체는 사실 뭐 누구나 경험할 수 있기 때문에 크게 문제가 되진 않는 거죠. 네, 누구나 불안이라는 감정을 느끼고 사실 불안은 위협이나 신체적 스트레스에 대한 정상적인 반응으로 우리가 살아가는 데 있어 중요한 생존 기능을 합니다. 그런데 이렇게 가끔 찾아오는 정상적인 불안은 문제가 되지는 않습니다. 예.
하지만 이게 이제 지속되거나 더 나빠질 경우에는 생각을 해봐야 될 텐데요. 불안 장애가 되는 경우겠죠. 이 불안과 불안 장애는 어떻게 구분해야 할까요? 네. 정상적인 불안은 앞으로 일어날 일들을 대비하는 데 꼭 필요한 반응이지만 내가 좀 감당할 수 없는 지나친 불안이 6개월 이상 오래 지속되면서 평소 학교나 직장, 가정생활 등 이런 일상생활을 하는데 문제가 생긴다면 병적인 불안, 즉 불안장애로 볼 수 있습니다. 사실 이걸 좀 스스로 판단하기가 어려울 수 있어서 정확한 진단을 위해서는 정신건강의학과를 내원하셔서 검사 및 진단 받는 것을 권해드립니다. 네, 본인이 잘 알지도 못할 수 있다는 거죠. 네. 우리가 흔히 이제 마음이 아프면 몸도 아프다는 말을 하잖아요. 불안 장애가 있을 때 어떤 신체적인 증상도 함께 온다고 봐야 될까요? 네. 불안에 따른 스트레스 반응은 전신 신체 반응으로 나타날 수 있습니다. 최근에 한번 불안을 느꼈던 경험을 떠올려 보시면 예를 들어 중요한 시험이나 발표 직전의 상황을 한번 생각해 보실게요. 네. 이런 상황이 오면 우리는 스트레스로부터 스스로 보호하기 위해서 교감신경계가 흥분됩니다. 그러면 숨이 가빠지고 가슴이 두근거리고 근육에 힘이 잔뜩 들어가서 긴장이 되기도 하고 식은땀이 나는 등 여러 생리적인 반응입니다. 네. 네. 이 불안장애의 범위도 넓지 않습니까? 공황장애도 불안장애 하나로 알고 있거든요. 네, 맞습니다. 불안장애는 다양한 질환들을 포함하고 있는데요. 많이 알고 계신 공황장애뿐만 아니라 사소한 일상에도 지나친 걱정이 계속되는 범불안장애, 그다음에 사회적인 상황에서 특히 불안을 경험하는 사회불안장애, 또 불안장애에 속하고요. 공포증이나 소아에서 주로 진단되는 분리불안장애, 선택적 항구증 등 모두 불안장애에 속합니다. 네. 이런 불안장애는 치료가 필요한 부분인 거죠. 네. 불안장애가 장기간 지속되거나 불안 강도가 심할수록 우울증과 같은 추가적인 문제가 동반되기 쉽습니다. 또 스스로 불안을 조절하기 위해서 술이나 담배, 약물 등을 사용하여 물질 중독까지 동반되는 경우도 있으므로 조기 진단이나 치료가 중요합니다. 네. 네. 이 불안장애는 청소년부터 노인까지 나이와 상관없이 생길 수 있는 거겠죠? 네, 불안장애의 유병 연령대는 매우 다양한데요. 소아에서 흔히 분리불안부터 어린 시절부터 동반되는 특정 공포증, 범불안장애, 20대 이후에 흔한 공황장애까지 불안장애 평생 유병률이 9% 정도로 나타났습니다. 즉 국민 10명 중 1명이 불안장애를 경험하는 거죠. 일반적으로 여성이 남성의 2배 정도로 더 많고 최근 5년 사이에는 20대 젊은 불안장애 환자가 2배 가까이 늘어나기도 했습니다. 이 불안감이 지나치면 일상생활에 어려움이 따르는 건 당연할 텐데요. 그 진료실 또 의료진 앞에 앉기까지도 오랜 시간이 걸리지 않을까 싶습니다. 어떨까요? 네, 맞습니다. 사실 불안장애로 치료를 시작하기까지 오래 걸리는 편인데요. 특히 공황장애처럼 신체 증상이 두드러지는 분들은 신체 문제 때문에 수많은 병원을 다니다가 검사 결과 이상이 없다는 설명을 듣고 마지막에 정신건강의학과 진료를 오시는 경우가 많습니다. 네, 이 병원을 찾기까지 얼마나 나름 참고 견디다가 치료를 결심했을까 싶기도 한데요. 그 불안장애에 시달리는 분들은 주로 어떤 말씀들을 많이 하시나요? 네, 진료실에 처음 오실 때 이런 말씀들을 많이 하시는데요. 예. 사실 예전부터 불안이 심했는데 정신과에 안 오려고 참다가 도저히 안 될 것 같아서 왔어요라고 말씀을 하시거나 예. 네, 또는 신체 증상으로 고생하신 분들은 두근거림이나 흉통으로 심장내과를 가시거나 숨쉬기 답답함이랑 가슴 쪽의 답답함으로 호흡기 내과, 손발 떨림이나 힘 빠지는 증상으로 신경과 등 다른 과 검사를 여러 차례 하고 오시는 경우가 많습니다. 그래서 이런 검사를 다 받았는데도 결과가 정상이라서 심리적인 원인에 대해서 평가를 권유받고 오시는 분들이 많으세요. 그런 경우에는 다들 저는 왜 몸이 아픈데 정신과에 오라고 하는지 몰라서 안 오려고 하다가 왔어요라는 말씀도 많이 하십니다. 예, 이미 이제 다른 곳을 좀 거쳤다가 오시는 분들이 많이 계시군요. 네. 그 불안장애에 시달리는 분들은 우울증을 동반하는 경우가 많은지, 이 불안감이 지나쳐서 우울증이 올 수도 있을 것 같고요. 우울증이 또 불안감을 더 높일 수도 있을 것 같은데 어떻습니까? 네, 맞습니다. 사실 우울하시만 하긴 분도 불안하시기만 하시긴 분도 없고 다 불안하신 분들은 우울장애가 동반되는 경우가 많고요. 예.
반대로 우울하신 분들도 불안장애가 동반되는 경우가 많습니다. 특히 우울증이 공존할 경우에는 불안이나 공황 증상이 더 심하게 나타나기도 합니다. 예. 자, 불안장애로 진단되는 그럼 기준은 뭘까요? 뭐 기분 장애에 대한 지적도 있어서 어떤 진단이 쉽지 않을 것 같습니다. 네, 우울증과 불안장애를 구별하기 애매한 부분이 많습니다. 예. 네, 단순히 증상만으로 진단하는 게 아니라 환자의 상태나 상황에 따라 판단할 수 있는 부분이라서 불안장애 진단에 있어서 가장 중요한 기준은 6개월 이상 지속되는 심한 불안감으로 생활할 때 문제가 있는지입니다. 이때 느끼는 불안 정도는 스스로 뭔가 조절하기가 좀 어렵고 버겁게 느껴지기도 합니다. 네, 이 불안이라는 게 좀 자의적이기도 하고 해서 진단이 좀 어렵군요. 어쨌든 6개월 정도 이상 그런 게 이어져야 된다는 거군요. 예. 네. 그 불안장애 치료함에 있어서 우울증 치료제가 처방되는 경우가 많다고 들었습니다. 그 치료 기전이 비슷하다고 보는 건가요? 네. 이 부분에 대해서도 꼭 설명을 드리는데요. 예. 네, 정신건강의학과 약은 사실 우울증약, 불안증약, 조울증약, 조현병약 이렇게 질환별로 구분되지는 않습니다. 예. 이 세로토닌이나 도파민 같은 신경전달 호르몬을 조절하는 약물들이라 환자의 다양한 증상에 맞추어서 약제를 사용합니다. 사실 불안장애의 1차 선택 약물로는 세로토닌 분비를 조절하는 항우울제가 널리 사용되고 급성 불안 증상에는 빠른 안정 효과가 있는 항불안제도 함께 사용하게 됩니다. 네, 어떤 그 진단명보다는 그 환자의 상태에 따라서 처방이 조금 달라질 수도 있겠네요. 네, 맞습니다. 예, 알겠습니다. 자, 일종의 이제 진정 효과를 주는 거라고 봐야 될 텐데요. 불안장애 증상이 심해지는 순간들을 조심해야 할 것 같습니다. 그 어떤 상황들일까요? 네, 불안장애의 악화 요인으로는 스트레스가 있겠습니다. 네. 또 상황적으로 공황이 잘 생기는 상황들이 있겠는데요. 좀 좁고 폐쇄적인 엘리베이터나 터널, 비행기 안과 같은 장소에서도 불안이나 공황 증상을 많이 경험하시고 그 신체적인 각성이 동반되는 상황, 예를 들어 사람들이 매우 많은 장소 혹은 달리기나 운동을 하는 듯한 상황에서 두근거림, 숨막힘 등의 증상이 잘 나타나서 이런 상황들도 불안을 좀 유발할 수가 있습니다. 네, 어떤 특정 장소 아니면 특정적인 어떤 상황에 따라서 이런 불안 장애가 더 심해질 수 있다는 거잖아요. 예. 네. 그러니까 이제 예측할 수 없는 상황이 불안감을 더 높이는 거네요. 네, 공황 발작이 있는 분들은 모두 앞으로 또 그런 발작이 생기면 어떡하지 하는 예기 불안을 보이는 것이 특징적입니다. 예. 또 이런 불안이 스스로 알 수가 없고 갑자기 나타나기 때문에 조금 더 이런 불확실성에 대해서 더 불안감이 큰 편이십니다. 네. 사실 뭐 실패나 불확실한 미래에 대한 두려움은 누구나 다 가지고 있죠. 뭐 저도 그런 거 있으니까요. 네. 하지만 이제 불안 장애로 고생하시는 분들은 그런 불안도가 훨씬 더 크고 높다는 거잖아요. 네, 불안장애 환자분들은 기질적으로 좀 부정적인 정서를 잘 느끼거나 불안에 대한 민감성이 크신 분들이 많습니다. 예. 연구에 따르면 어릴 적 부모님으로부터 과잉 보호나 좀 정서적 지지를 낮게 받으신 분들, 이런 환경도 공황장애 위험 요인이라고 알려져 있습니다. 또 대부분 환자가 첫 공황 발작 시기에 스트레스 요인이 공존하고 있어서 이런 급성이나 만성 스트레스도 공황이나 불안장애의 심각도랑 연관이 있습니다. 네. 그 어렸을 때부터 자란 환경도 영향이 있을 수 있고요. 갑자기 이제 스트레스를 받으면서 그런 것들이 이제 발현되는 과정으로도 볼 수 있을 것 같습니다. 예. 네. 그 불안장애를 진단하는 데 있어서 그 범불안장애 진단 기준이 있지 않습니까? 그런 네. 항목들이 이제 하나하나 있는 걸로 알고 있는데요. 스스로 좀 자가 진단해 볼 수 있는 방법 없을까요? 네, 맞습니다. 예. 범불안 장애가 있는 분들은 사실 어렸을 적부터 주변에서 왜 이렇게 평소에 근심 걱정이 많어라는 이야기를 한 번쯤은 들어보셨을 텐데요. 네. 네, 범불안 장애는 일상 속 모든 사소한 상황에 대해서 심한 불안이란 걱정이 지속되고 스스로 조절하는 것이 어렵게 느껴집니다. 그래서 이런 기간이 6개월 이상 지속이 되는데요. 동반되는 어떤 증상으로는 안절부절 못하거나 신경이 곤두선 느낌이 들기도 하고 예. 피로해지고 집중이 잘 안 되고 멍하거나 좀 갑자기 짜증이 나는 느낌이 들기도 하고 근육이 잔뜩 긴장돼서 근육통이 있는 경우도 있고요. 불면 증상도 흔히 동반되는 증상 중에 하나입니다. 네.
뭐 피로감이 있을 수도 있고 뭐 짜증이 나기도 하고 근육통까지 생길 수가 있는 거군요. 네. 예. 이런 것들을 이제 하나하나 문항으로 해서 판단을 내리는 건가요? 네, 맞습니다. 저희가 그런 증상이 동반되는 정도가 몇 가지 이상이신지, 기간이 얼마 정도인지 이런 것들을 아하. 종합적으로 평가하게 됩니다. 예. 이걸 이제 네. 하나하나 질문해서 답변에 따라서 이제 점수를 매기게 되는 거군요. 예. 네. 자, 그런 증상들이 어떤 질환으로 인한 게 아님에도 나타났을 때 그때 문제가 되는 거죠. 네, 이런 증상이 사실 지속되면 일상을 지내시는데 많은 불편감이 생기십니다. 그래서 평소에 불안장애가 조금 의심이 되신다면 꼭 진단을 받아보시는 게 좋으십니다. 네, 진단을 반드시 받아야겠고요. 네. 자, 이 불안장애 치료는 어떻습니까? 어떤 치료 기간이 정해져 있는 건지 아니면 이걸 또 평생 관리를 해 나가야 하는 건지요? 네, 불안장애 치료 목표를 말씀드릴 때 저는 꼭 환자분들한테 이렇게 말씀을 드리는데요. 불안장애는 씻은 듯이 불안을 완전히 없애는 게 아니라 잘 다루는 데 있습니다. 예. 일단 치료를 시작하시면 대부분 환자분들이 많은 증상의 호전을 경험하시는데요. 치료 경과에 따라서 약제를 점차 감량하며 중단할 수도 있습니다. 네, 그러다가 사실 스트레스가 다시 좀 심해지면 불안이 불쑥 올라올 수도 있는데요. 그럴 땐 다시 약물 소량 복용하거나 스트레스 관리를 통해서 불안을 조절할 수 있습니다. 즉, 불안은 없애는 게 아니라 잘 관리하는 게 치료의 목표라고 보시면 되십니다. 네, 관리를 잘 해야 한다. 또 약을 뭐 평생 먹어야 하는 게 아니냐 이런 걱정하시는데 약을 드셨다가 또 중간에 끊을 수도 있는 거군요. 중단할 수도 있는 거고요. 네. 네. 자, 아무래도 약을 이제 오래도록 복용하다 보면 불안감이 커질 수 있어서 좀 말씀을 드린 건데 그 진료실에서 뭐 길지 않은 만남이겠습니다만 환자들은 주로 어떤 얘기를 많이 하시나요? 네, 사실 그 불안으로 진료실을 찾아오신 분들은 치료에 대해서도 많이 불안감을 느끼십니다. 그래서 저는 사실 치료에 대해서 안심을 하실 수 있도록 설명드리는 걸 중요하게 생각하는데요. 네, 약물 치료를 시작하면 증상이 안정될 때까지 최소 6개월에서 1년 정도까지는 처방에 따라서 약을 꾸준히 복용하는 게 중요하다고 말씀드립니다. 사실 환자분들이 중간에 약을 드시면서 증상이 좋아지시면 약을 임의로 중단하시거나 줄이시는 경우가 많은데요. 예. 네, 이렇게 되면 제가 하는 경우가 오히려 더 빈번해서 처방대로 약물을 좀 꾸준히 6개월에서 1년 정도 복용하는 것이 약물 의존성을 낮추고 빠른 호전에도 도움이 된다고 꼭 말씀드립니다. 네, 환자들의 그 안심을 주는 게 가장 중요하겠네요. 네. 예. 자, 그 약 처방이라든지 의사와의 상담도 중요하지만 이런 일상생활에서 또 지켜야 하는 부분들도 있겠죠. 네. 그래서 저희가 그 공황장애에서 스트레스가 원인이 되듯이 평소 스트레스 관리가 중요한데요. 예. 따라서 약물 치료 외에도 다양한 명상이나 마음 챙김과 같은 이완 기법을 설명드리기도 하고요. 또 좀 편안하게 몸을 이완시킬 수 있는 요가 등의 신체 활동도 권유드리기도 합니다. 네. 운동도 이런, 도움이 되는 거군요. 네, 운동도 도움이 되십니다. 그리고 예. 이런 거를 함께 약물 치료랑 병행했을 때 효과도 더 크기 때문에 진료실에서도 저도 항상 이런 부분도 같이 말씀을 드리는 편입니다. 예. 음식은 어떨까요? 특히 이제 뭐 커피나 특히 술, 또 담배 이런 것도 의존할 수도 있잖아요. 예. 네. 그 공황 발작이랑 불안 증상이랑 유사한 증상을 보이는 약물이나 섭취 음식에 대해서도 평가가 중요한데요. 공황 발작을 유발할 수 있는 음식으로는 카페인이 많이 함유된 음료라든지 아니면 각성제가 있을 수 있습니다. 또 평소에 음주를 자주 오랫동안 하시던 분이라면 갑작스러운 금단 증상을 겪을 때도 심한 불안이 생길 수가 있어서 이렇게 음주 관련해서도 금주를 좀 권유하는 편입니다. 네. 그 주변에 이제 친구나 가족들에게 이런 불안감이 좀 심할 때 대화도 자주 하고 이렇게 툭 터놓고 얘기하는 것도 필요할까요? 네, 맞습니다. 사실은 이 불안 증상을 겪을 때 본인이 겪는 증상이나 상황에 대해서 충분하게 주변에 이야기하고 그 상담을 하는 것만으로도 어느 정도 완화에 좀 도움이 되어서 평소 이런 고민이 있으시다면 주변 분들에게 꼭 상담을 하시는 것도 좋으실 것 같습니다. 네. 또 역으로 그런 불안을 호소해 오는 경우도 있잖아요. 그때는 어떤 얘기를 해주면 좋을까요?
네. 사실은 네. 그런 불안한 상황에 대해서 좀 환자가 어떻게 느끼는지 그 상황에 대해서 객관적으로 좀 주변에서 상황을 판단해주고 얘기를 해주는 것도 도움이 되고요. 사실 저는 만약에 주변에서 보셨을 때 환자분이 좀 지나친 불안을 경험하고 있으시다면 그렇죠. 예. 네, 병원에서 한 번쯤 검사나 진료를 받아보시는 거를 추천드립니다. 예. 병원에 가는 걸 주저하지 말라. 예. 네. 충분히 좋아질 수 있다. 네. 또 권유를 하면은 또 그런 불안 장애를 갖고 있는 분들이 또 용기를 낼 수가 있으니까요. 예. 네. 그런 부분도 중요할 것 같습니다. 자, 이유 없이 나타나는 불안감, 두려움, 공포심이 있다면 검사를 받아보고 초기 치료를 하는 게 가장 좋은 방법이겠네요. 예. 네. 어떤 경우에 검사가 필요할지 한 번 더 짚어주신다면요. 네. 그리고 특히 불안이 신체 증상이 동반이 된다면 내과나 외과적인 질환도 우선 감별하는 것이 중요합니다. 예. 네. 공황장애 환자 21% 정도에서 심장 이상이 발견되기도 하는데요. 예. 네. 이처럼 처음에 평가 과정 시에 갑상선 기능 항진증이나 아니면 부정맥, 천식, 만성 폐쇄성 호흡기 질환 등에 대한 감별도 필요합니다. 그래서 처음 진료를 보러 오실 때 평가를 위해서 적절한 호르몬 검사나 혈액 검사, 심전도 검사 같은 기본 평가도 같이 진행하게 되는데요. 한 번쯤은 겪고 있는 신체 증상에 대해서 정확하게 평가를 받아보시는 것도 중요합니다. 네. 다른 질환들의 영향으로 불안장애가 올 수도 있으니까 그런 부분들도 확인하셔야겠네요. 자, 오늘 네. 도움 말씀은 여기까지 듣겠습니다. 고맙습니다. 네, 감사합니다. 네, 경희대병원 정신건강의학과 이아라 교수와 함께했습니다. KBS 라디오 건강 365 최성수의 동행 들으면서 모두 마칩니다. 아나운서 이영호였습니다. 고맙습니다.